오늘은 1960년, 1970년대 이르기까지 미국 사회를 향해 큰 성찰의 질문을 던진 한 유명한 노래 사운드 오브 사일런스와 연관된 주제를 가지고 유튜브 시청자들과 나누고자 합니다. 제가 그때 수년 전에 살았던 샌프란시스코 집이 바로 뒷마당이 뉴욕 센트럴 파크만큼 유명한 골든 게이트 파크였습니다. 콘서트에서 들어가지 않아도 대형 스피커로 노래하는 소리가 다 들립니다. People talking without speaking. 또 사람들은 가슴을 열고 듣는 것이 아니라 그저 소리로 듣는, 한국말에 있듯이 한쪽 귀로 듣고 한쪽 귀로 흘려보내는 소리들로 익숙하고 People hearing without listening. 수많은 노래들이 만들어지지만 진정 함께 공유할 무의미한 노래들이 난무하는 세상이 아니냐. People writing songs that boys never share. 그리고 그 환경 가운데서 누구도 침묵을 깨고 나올 용기도 없는 것 아니냐. No one dares disturb that sound of silence. 어쩌면 저 자신도 오랜 세월 교회의 설교자로서 수많은 소위 설교를 해왔지만 지금은 은퇴했습니다. 진정 인생의 주인 되신 주님의 심정으로 전달하려 했었는지 그때 큰 자책감으로 다가왔었습니다. People talking without speaking. 소위 설교를 접한 청중들도 수없이 아멘 할렐루야로 화답했지만 진정 오늘을 사는 나의 삶의 변화를 위해서 내게 주시는 말씀으로 경청하려 했는가? People hearing without listening. 수많은 기독교적인 가사를 덧입힌 새로운 복음 찬양 CCM 노래들, 그 많은 노래들이 쏟아져 나오지만 그 진리가 담겨진 내용을 함께 나누고 싶어하는 심정 없이 그저 새로운 노래들에 몰두하는 것은 아닌지. People writing songs that boys never share. 그 노래 가사는 저의 새로운 삶의 발자취를 어떤 면에서는 창피하고 부끄러운 모습을 보여주는 것 같아서 한동안 저도 깊은 침묵에 잠길 수밖에 없었습니다. 저는 이 부분이 비단 기독교적인 성찰을 위한 부분만이 아니라 정치적인 그런 스피커들 또는 이 세상에 강의를 하고 또 강단에서는 수많은 스피커들, 선거철만 되면 진정 마음의 소리를 전달하는 것이 아니라